사랑은 아름다운 간격이 있어야 한다. 안도현 간격. 숲을 멀리서 바라보고 있을 때는 몰랐다. 나무와 나무가 모여 어깨와 어깨를 대고 숲을 이루는 줄 알았다. 나무와 나무 사이 넓거나 좁은 간격이 있다는 걸 생각하지 못했다. 벌어질 대로 최대한 벌어진 한 대 붙으면 도저히 안 되는 기어이 떨어져 서 있어야 하는 나무와 나무 사이 그 간격과 간격이 모여 우르르창창 숲을 이룬다는 것을 산불이 휩쓸고 지나간 숲에 들어가 보고서야 알았다. 숲을 이루는 나무들은 서로 부둥켜 안고 있지 않다. 나무와 나무 사이에는 간격이 필요하다. 간격이 있어야 서로 햇빛과 바람을 받을 수 있다. 참나무와 삼나무는 서로의 그늘 속에서는 자랄 수가 없다. 그리하여 나무들은 제각기 그리움의 간격으로 서 있다. 서로를 바라보며 축복할 수 있지만 간섭하거나 구속할 수 없는 거리로 서 있다. 악기는 텅 빈 몸에서 아름다운 소리를 낸다. 아무도 간섭하지 않는 텅 빈 공간. 간격이 있는 이 공간이 소리를 내는 공명관이다. 종소리에도 간격이 있어야 한다. 소리의 간격 속에 여유와 너그러움이 배어 있고 여운과 그리움이 있다. 모든 악보에는 쉼표가 있다. 음악은 소리로만 구성되어 있지 않다. 소리가 들리지 않는 휴식의 시간도 음악의 한 부분이다. 만약 소리에 간격이 없다면 소리가 아니라 소음이 된다. 소적새는 노래할 때 소와 적 사이 간격을 길게 펼친다. 소와 적 사이의 그 간격이 사람을 더욱 애타게 한다. 문장도 그러하다. 간격이 짧을수록 무미한 직설법에 가깝다. 사람을 눈물나게 하는 것은 고운 간격이 있는 은유법이다. 이것이 거리의 미학이다. 제주도에 가보면 엉성해 보이는 구멍 숭숭한 돌담들이 있다. 이 돌담은 거센 바람에도 무너지지 않는다. 구멍 사이로 바람이 지나가기 때문이다. 이렇듯 아름다운 거리감, 좋은 간격이 있어야 한다. 시인 곽효환은 이런 말을 했다. 나는 지금 시인의 몸속에는 무엇이 들어있을까 궁금하다. 아마도 비어있다가 정답일 것이다. 그러므로써 사물과 풍경을 담아내고 또 그것에 들기도 하는 것이리라. 시인의 몸도 빈 간격이 있을수록 좋다. 그 빈 간격 사이로 떨림이 들어오고 떨림은 시가 되고 시는 울림이 되어 우리를 같이 울린다. 사람들 사이에도 간격이 필요합니다. 너무나 가까우면 가까울수록 서로에게 상처가 될 때도 있고 또 침범하지 않아야 할 영역을 침범하기도 합니다. 나무가 큰 나무로 자라기 위해서 햇볕과 바람이 잘 들게 하는 그러한 간격이 필요하듯이 아름다운 사람과 사람 사이의 간격, 그 거리 두기, 이거는 꼭 필요하다고 생각합니다. 거리두기가 있다고 해서 상대방과 내가 멀어진 것이 아니라 적당한 간격은 길고 긴 세월을 살아가는 동안 아름다운 관계를 이어갈 간격이라는 것을 생각해 봅니다. 이 글을 들으면서 함께 우리 가까운 사람과의 거리와 관계에 대해서 생각해 보는 그러한 시간이 되었으면 좋겠습니다. 감사합니다.